삐딱거리가 10개월 동안 안 올라오고 있었습니다. 좀 사정을 말하기 뭐하지만 특별한 사정이 있어서 그동안 영상을 못 올리게 됐습니다. 죄송합니다. 자, 여기 프레드의 피자가게인데요. 저번과는 좀 다르죠? 그 프레드의 피자가게 맵을 보면 이렇게 불이 반짝반짝거리는 곳이 있었습니다. 이쪽밖에 없는데 사실은 이쪽 주변이에요. 근데 저쪽에서 깜빡거리는 이유가 뭐냐면 저기 위에 있는 여기 이게 바로 무한회로라는 건데 제가 무한회로를 조금 개조해서 이렇게 깜빡깜빡거리게 만들었습니다. 일단은 무한회로를 만드시려면 이렇게 레드스톤 중계기랑 이렇게 레드스톤 이렇게 있으면 되고요. 자, 제가 직접 보여드리겠습니다. 미리 찾아놓은 게 있는데, 자, 레드스톤 이렇게 준비하시면 되고요. 여기에서 이렇게 한 방향으로 또는 이렇게 설치하셔도 상관없는데 중요한 건 한 방향으로 왼쪽으로 90도 이렇게 돌아가면서 해야 하는 것이기 때문입니다. 그리고 레드스톤을 여기 4군데에 설치해주세요. 그러셨다면 그 레드스톤 횃불 있죠? 그 횃불을 여기에다가 하고 부시면은 이렇게 레드스톤 횃불의 증거가 나타나게 됩니다. 뭐 증거라긴 뭐하지만 여기는 레드스톤 아무 레드스톤은 부셔도 되지만 이 중계는 무조건 부시면 안 됩니다. 자, 이거를 빠르게 부셨다 이렇게 설치를 해주시면 여러분이 많이 보셨던 그 무한회로를 하실 수 있습니다. 근데 여기는 뭔가 저것보다 좀 느리게 표현되죠? 왜 그러냐면 제가 이 상태에서 이걸 한번 눌러줬기 때문에 이걸 한번 눌러주면은 이 레드스톤 중계기 자체가 그 레드스톤의 이 일정 개수를 늘려주고 또는 그 속도를 조절하는 기능을 갖고 있어요. 근데 이걸 한 번 더 눌러주면은 더 느리게 되는 것이죠. 이거 보세요. 꺼졌네. 이게 여기 1단계랑 2단계 이렇게 할 수가 있나 봅니다. 3단계부터는 멈춰버리네요. 아예 이렇게 해서도 안 됩니다. 이렇게 해서는 되고요. 또 이렇게 해서 되고요. 근데 이렇게 해서는 또 멈춰요. 이렇게 한번 다 늘려줘 볼게요. 또 안 되죠. 원래는 영상에 나온 거는 이쪽에 양털이 있고 그 복도가 3칸 이렇게 간 거잖아요. 근데 제가 좀 설명이 잘못됐더라고요. 그 예전 영상에 돌아보니까 지붕이 이렇게 한 칸 위로 이렇게 있어야 되고 그리고 바닥이 이렇게 4칸인데 이 회사 콘크리트까지 포함하면은 6칸이 되겠네요. 6칸. 자, 6칸을 이렇게 설치하시면 되고요. 그리고 경비실에 2배만큼 앞으로 그 경비실의 그 가로 넓이 있죠? 가로의 그 블럭 개수에 똑같이 이렇게 설치해 주시면 그 복도까지 이렇게 정비가 되면서 뭐 그렇게 하게 됩니다. 이 레드스톤은 스포를 해버렸네. 스포를 해버렸는데 이거는 바로 시끄러워. 없애버려요.
네. 일단 이거를 자, 아까 그 종이 때문에 좀 상황이 끊겼는데, 이거는 나중에 특별하게 그 레드스톤 편에 따로 올릴 예정입니다. 이것도 레드스톤 편에는 올라가지 않을 예정입니다. 이거는 왜냐면 지금 영상이 다 나오기 때문이죠. 네. 아무튼 오늘은 그 앞에 무대편입니다. 무대편 준비물은 흰색 양털, 그리고 레드스톤 램프, 흰색 콘크리트, 검색 콘크리트, 파란색 콘크리트, 빨간색 콘크리트, 회색 콘크리트입니다. 자, 그리고 임시로 불을 밝혀준 횃불까지 준비하시면 준비물은 끝난 것입니다. 아시죠? 자, 이곳에 떨어지셔서 이 오른쪽 복도로 24칸을 더 확장해 줄 겁니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다, 열여, 열일곱, 여덟, 열아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷. 자, 이렇게 확장을 해주시면 됩니다. 오야, 오랜만에 지웠는데 너무 넓네. 너무 넓네. 이거 너무 넓은데? 아, 바로 이쪽 카메라에 보시면 이쪽 복도 이렇게 여기 있고, 카메라가 또 이쪽 있고, 이쪽, 그리고 여기 있습니다. 여기는 바로 창고입니다. 창고는 여기 이 문을 기준으로 하나, 둘, 셋, 세 칸을 해주시고, 세 칸의 끝에 이렇게 하나, 둘, 셋, 넷, 다섯 칸이네. 6칸을 하시면 됩니다. 6칸을 하신 다음에 옆으로 하나, 둘, 셋, 넷, 다섯, 여섯, 7칸을 설치해 주시고 나머지 이렇게 채워주세요. 예전하고 좀 다르죠? 제가 그때도 또 잘못했더라고요. 제가 정보가 잘못된 게 있을 거라는 점 양해 부탁드립니다. 자, 그 다음엔 여기가 창고가 될 것이잖아요. 그 서버실처럼 그 인형들 선반 이런 게 있거든요. 근데 여기 있는 선반은 그 음식이나 이런 거를 담아놓는 거기 때문에 이렇게 또 다시 우리는 모자를 해주셔야 됩니다. 검색 제가 헤어 가지고 올게요. 자, 벽은 완성이 됐습니다. 이렇게 완성을 해주시고, 그리고 횃불까지 박아주셨으면 횃불을 임시로, 그리고 여기는 특별하게 이 빨간색 콘크리트와 파란색 콘크리트는 사용하지 않고 이 두 개, 흰색 콘크리트랑 검색 콘크리트 이거 두 개만 할 겁니다. 그러기 위해서는 빨간색이 무슨 색이냐? 이게 흰색이기 때문에, 자, 흰색으로 하시고, 이렇게 헤어가지고 올게요. 자, 이렇게
됐는데요. 자, 이쪽에 선반이 그려질 예정입니다. 그리고 이쪽에는 빗자루 같은 것도 있을 거고. 네, 지금부터 만들어 보도록 하겠습니다. 아, 맞다. 레드스톤 램프를 설치해 줘야 되는데 깜빡했네요. 이거를 입고 있는데 하나, 둘, 셋 이렇게 한 개, 두 개 이렇게 설치하시면 됩니다. 그리고 들어가 볼까요? 자, 빨리 시작하도록 하겠습니다. 구석 선반을 만들려면 역시 나무 판자가 있어야겠죠. 나무 판자요. 일단은 참나무 판도 필요하고요. 그리고 여기 있다. 참나무 목재 이렇게 필요합니다. 근데 음식을 선반 위에 놓을 수 있는 게 없잖아요. 솔직히 말하면은 마인크래프트가 모드 아니면은 그렇게 놓을 수가 없습니다. 그렇기 때문에 자, 일단은 수박이나 당근 그리고 사과랑 비트 이렇게 준비해 주시고, 아이템 액자, 저희는 이제 아이템 액자를 사용해서 할 것이기 때문에 아이템 액자를 준비해 주십니다. 찾아볼게요. 어딨냐 이 자식. 어딨어. 여기 있다. 자, 찾아왔습니다. 자, 이번 액자 기둥이 될 만한 곳에 참나무 목재를 이렇게 설치해 주고, 참나무 판을 아래쪽에다가 설치해 주시고요. 여기 기둥인데 이렇게 하시고, 여기는 또 위쪽에다가 하시고, 이렇게 던져 놓으면은 안 올라가죠. 위에서 이렇게 부시고 하면 될 수도 있는데, 그것보다는 이렇게 있는 것처럼 해 놓을 수 있습니다. 자, 여기도 이렇게 이거를 이렇게 하면은 되지 않을까? 아, 그러면 선반은 느낌이 안 나구나. 이렇게. 자, 어쩔 수 없어요. 이거는 인테리어가 저는 잘 못해서 어쩔 수가 없습니다. 여러분은 여기서 뭘 꾸미면 좋을 것 같나요? 여러분들만의 창고를 한번 꾸며보는 것도 좋을 것 같습니다. 자, 그 다음은 빗자루죠. 없애버려야지. 아이씨, 또 회색 콘크리트. 자, 다음은 옆에 빗자루를 만들 것입니다. 철창 말고 그 막대기래. 울타리가 여기 있을 텐데, 여기 있다. 자, 이렇게 안에는 솔 같은 게 필요한데, 그거를 뭘로 표현하면 좋을까? 그 건초더미로 표현하면 되잖아요. 이렇게 건초더미. 이렇게 보면 좀 빗자루 같지 않아요? 훨씬 낫는데? 근데 이쪽에는 울타리가 이렇게 이어져 있다는 사실. 자, 이렇게 해서 창고 꾸며봤는데요. 어떠셨나요? 여러분도 저만큼 인테리어를 잘하시는 분들, 저보다 훨씬 더 잘하시는 분들,
그러면은 댓글을 찾아서 댓글로 남겨주시면 제가 그 의견을 반영해서 하도록 하겠습니다. 그럼 오늘은 여기까지 해보도록 하죠. 뭐야, 창을 닫혔잖아. 자, 오늘은 여기까지 하도록 하죠. 크리퍼 하이. 안녕. 안녕.